ދަންނަވާނެ. ބައްލަވާ، ޢީސާ ޢަލައިހިއްސަލާމްގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މިސާލެއް. އެކި ފޮތްފޮތުގަ މި މިސާލުގެ ވާހަކަ ގެންނަވާފަ ވަނީ، ޢީސާގެފާނު، އެކަލޭގެފާނު ދަތުރަކު ނުކުމެވަޑައިގެންނެވި، އެކަލޭގެފާނު ފަރިއްކުޅުމަށްޓަކާ ދެރޮށި އެކަލޭގެފާނު ގެންދެވި، އެކަލޭގެފާނާ މި ބައްދަލުވަނީ ޔަހޫދީއަކާ. އާދެ، ޢީސާގެފާނާ އެކީ އެ ދަތުރުގަ ބައިވެރިވަން އޭނާ އެދުނު ހިނދު ޢީސާގެފާނު ވެސް އޭނާ ދަތުރުގަ ބައިވެރި ކުރެއްވެވި. ދެން ކަންތައް ވެގެން ދިޔަ ގޮތް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ކުރީގަ އަޅުގަނޑުމެންގެ ޚުތުބާތަކުގަ މި ވާހަކަ ގެނެސްފަ ވާނީ. އެކަމަކު މިއަދު ހަމަ މި މައުޟޫޢުގަ، މި މައުޟޫޢާ ގުޅުން ހުރި ކަމަކަށް ވާތީ އަޅުގަނޑު ހަނދާން އާކޮށްލާދިނީ މި. އާދެ، އެ ޔަހޫދީ ކަލޭގެ އަތުގަ އޮތް ދެރޮށި ޢީސާގެފާނު ގެންގުޅުއްވި އެއްރޮށި. ކޮންމެއަކަސް، ދަތުރުގެ ވަކި ހިސާބަކުން ޢީސާގެފާނު ވިދާޅުވީ ވަރަށް ބޮޑަށް ބަނޑުހައިވެ ވަރުބަލިވެއްޖެ ކަމަށް. އެކަލޭގެފާނު ބޭނުންފުޅުވީ ކުޑަކޮށް އަރާމު ކޮށްލައްވަން. ޢީސާ ޢަލައިހިއްސަލާމް ވިދާޅުވީ ތިމަން ކަލޭގެފާނު ނަމާދު ކޮށްލައްވާނަމޭ، ކެއުން ތައްޔާރު ކޮށްލައްވާށޭ. އެކަލޭގެފާނު ނަމާދުފުޅަށް ހުންނަވަނިކޮށް މި ޔަހޫދީ ކަލޭގެ މި ތިން ރޮށި ޖުމްލަ އޮތީ އެތަނުން އެއްރޮށި ކާލާފި، ދެން ބާކީ މިއޮތީ ދެރޮށި. ޢީސާގެފާނު ނަމާދުން ނިމިވަޑައި އެކަލޭގެފާނު ސުވާލު ކުރެއްވެވި ކޮބާތޯ އަނެއް ރޮށި؟ އެހެންނަމަވެސް ޔަހޫދީ ކަލޭގެ އެކަން ނުބުނެދެވުނު އެ ރޮށްޓަށް ވީ ގޮތެއް. އެ ރޮށްޓަށް ވީ ގޮތެއް ޔަހޫދީ ކަލޭގެ ނުބުނެދެވުނު. އޭނާ މިހިރަ ރޮށި ކާލައިގެން. ޢީސާ ޢަލައިހިއްސަލާމް ދަތުރު އަނެއްކާވެސް ފެއްޓެވި. ޢީސާގެފާނު ފަރިއްކުޅުވީ އެއްރޮށި، ޔަހޫދީ ކަލޭގެ ދެރޮށި. ބައްލަވާ، ވަކި ހިސާބަކަށް ދިޔަތަނުން މުޢުޖިޒާތްތައް ފެންނަން ފެށި. ވަކި ހިސާބަކަށް ދިޔަތަނުން މުޢުޖިޒާތްތައް ފެންނަން ފެށި. އެގޮތުން މަރުވެފައިވާ މީހެއްގެ ކަށިގަނޑު އެކަލޭގެފާނު އިޝާރަތްކޮށްލުމުން ފުރާނަ އެޅިއްޖެ. ވަރަށް ބައިވަރު ސުވާލުތައް ކުރެއްވެވި. އެ ސުވާލުތަކަށް ޖަވާބު ދިން. ޢީސާގެފާނު ވިދާޅުވި ކަލެއަށް ބޮޑު މުޢުޖިޒާތެއް ﷲ މި ދެއްކެވީ. ތެދަށް ބުނާށޭ ކާކުހޭ ރޮށި ކާލީ؟ ނޭނގޭ ތިމަންނަކަށް ރޮށި ކާލި މީހެއް. ދެން އަނެއްކާ އެކަލޭގެފާނާ ބައްދަލުވީ ލޯފަން މީހެއް. އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ އަތްޕުޅުމަތިން އެ ލޯފަން މީހާޔަށް ޝިފާ ދެއްވެވި. އެހިނދުގަ ޢީސާގެފާނު ވިދާޅުވީ ބޮޑު މުޢުޖިޒާތެއް ކަލެއަށް ﷲ މި ދެއްކެވީ. ކާކުހޭ ރޮށި ކާލީ؟ އެހެންނަމަވެސް އޭނާ ޢީސާގެފާނަށް ދެން ރޮށި ކާލި މީހެއް ނޭނގެ. މިހެން ގޮސް ބައްލަވާ ބައިވަރު ކަންތައްތައް ފެނިއްޖެ. ދެން މި ދެވުނީ މާ ދުވަސްވެފަ، ވަރަށް ދުވަސްވީ އާސާރީ ހިސާބުތަކަކަށް، ހިސާބުގަނޑަކަށް މި ދެވުނީ. އެތަނުން މި ފެނިވަޑައިގަތީ ތިން ރަންގަނޑު. އެތަނުން މި ފެނިވަޑައިގަތީ ތިން ރަންގަނޑު. ޢީސާގެފާނު ވިދާޅުވީ މިއޮތީ ތިން ރަންގަނޑޭ. ކަލެއަށޭ އެއް ރަންގަނޑު، ތިމަން ކަލޭގެފާނަށޭ އަނެއް ރަންގަނޑު، ރޮށި ކާލި މީހާއަށޭ އަނެއް ރަންގަނޑު. ރޮށި ކާލި މީހާއަށޭ އަނެއް ރަންގަނޑު. މި ހިސާބުން މީނާ ބުނެފި އަޅުގަނޑޭ ރޮށި ކާލީ. އަޅުގަނޑޭ ރޮށި ކާލީ. ނިކަން ބައްލަވާ، މިއޮން ހުރިހާ އިރެއް މި ދިޔައީ ވާހަކަ ރޮށި ކާލި މީހަކު ބުނެދިން އަޅުގަނޑޭ ރޮށި ކާލީ. ޢީސާގެފާނު ވިދާޅުވީ ނޫނޭ ކަލެއެއް ނޫނޭ. ހަމަ ތެދަށޭ އަޅުގަނޑޭ ރޮށި ކާލީ. އަޅުގަނޑު ތި ރަންގަނޑު ބޭނުމޭ. ޢީސާގެފާނު ވިދާޅުވީ ކަލެއަށޭ އެހެންވީމާ އެ ރަންގަނޑު އަދި ކަލޭ ތެދުބުނި ކަމަށްޓަކާ ތިމަން ކަލޭގެފާނުގެ ރަންގަނޑު ވެސް ކަލެއަށޭ. ތިމަން ކަލޭގެފާނުގެ ރަންގަނޑު ވެސް ކަލެއަށޭ. އެހެން ބައްލަވާ ޔަހޫދީ ކަލޭގެ ތިން ރަންގަނޑު މި ލިބުނީ. ދުނިޔޭ ކަންތައްތަކަށް މީހުން ހެއްލިގެން ދާ މަންޒަރު މިކަންކަމުން. ހަމައެކަނި މި ހާދިސާގެ މައްޗަށް ނަޒަރު ހިންގާލި ކަމުގައިވިޔަސް، ދުނިޔޭގެ ކަންކަމުގެ މައްޗަށް މީހާ ހެއްލިގެން ދާ މިންވަރު މި ފެނިވަޑައިގަތީ ﷲ ގެ ނަބިއްޔާ ޢީސާ ޢަލައިހިއްސަލާމް ބައްލަވާ. އެކަލޭގެފާނު އެއިން އެއްޗެއް ބޭނުންފުޅުވަޑައި ނުގެންނެވި. އެކަލޭގެފާނަށް ވިސްނިވަޑައިގެންފި މީ އިމްތިޙާނެއްކަން، މީ ޒީނަތެއްކަން، މީ މީހާ މިޔާ މި އެއްޗެއް ހިނގައްޖެ ކަމަށް ވަންޏާ މީހާ މީގެ ސަބަބުން ހަލާކުވެ ހިނގައިދާނެ ކަމެއްކަން. އެހެންވެ އެކަލޭގެފާނު ބޭނުންފުޅުވެ ވަޑައި ނުގެންނެވި އެކަލޭގެފާނު ގެކޮޅަށް އެއިން އެންމެ އެތިކޮޅެއް ގެންދަން ވެސް. ކަލެއަށޭ ތިމަން ކަލޭގެފާނުގެ ރަންގަނޑު ވެސް. ބައްލަވާ ހުރިހާ އެއްޗެއް އޭނާ ދެއްވި. ޢީސާގެފާނު ހުސް އަތްޕުޅާ އެ ވަޑައިގެންނެވި. ހުސް އަތްޕުޅާ އެ ވަޑައިގެންނެވި. އެކަލޭގެފާނަށް އެބަ އެނގިވަޑައިގަންނަވާ މީ ކިހާ ވަރެއްގެ ކަމެއްކަން. ދެން އެކަލޭގެފާނު އެނބުރި ވަޑައިގަތީމާ މީނާ މި ރަންގަނޑުތައް ގެންދާނެ ގޮތެއް ނޭނގި އުޅެނިކޮށް އެތަނަށް މި އާދެވުނީ ތިން މީހަކަށް. އާދެވުނު ތަނުން ބުނެފި، އެކަކު އަނެކަކަށް ބުނެފި މީ ކީއްކުރާ މީހެއްހޭ ތިން ރަންގަނޑު ދޮރުގަ. ހިނގާށޭ މީނާ މަރާލަމާ އަހަރުމެން ކޮންމެ މީހަކަށް ރަންގަނޑެކޭ މިއޮތީ މަރާލީ. ދެން ބުނެފި އަހަރުމެން މި ރަންގަނޑުތައް ގެންދަމާ ހިނގާށޭ އަވަހަށް ކޮންމެ މީހަކަށް ރަންގަނޑެކޭ މިއޮތީ. ދެން ބައްލަވާ ކަންތައް ވެގެން ދިޔަ ގޮތް. އަނެއްކާ އެ ތިން މީހަކު އެކަކު އަނެކަކަށް ބުނެފި ވަރަށް ބޮޑަށް ބަނޑުހައިވެފައި ނޫންހޭ މިތިބީ. އެހެންވިއްޔާ މިތިބީ ގެންދިޔުމުގެ ކުރިން އަހަރުމެން އެބަޖެހޭ ރަނގަޅަށް ކައި ނާސްތާކޮށް ކަންތައްތައް ކޮށްލަން. އެހެމާ އެއްދެމީހުން މިތާ ތިބޭށޭ. ދެން އެކަކު ދާނީއޭ ކާތަކެތި ބަލާ. ކާތަކެތި ބަލާ ދިޔަ މީހާއަށް އަނެއްކާ ޝައިޠާނާ ވަސްވާސް ތެރިވެއްޖެ. ބަލަ ކަލެއަށޭ އެ ތިން ރަންގަނޑު އޮންނާނީ. އެއްވެސް މީހަކަށް އެއްޗެއް ދޭނެ ކަމެއް ނެތޭ ކޮންމެހެން. ތިއޮތީ ތިން ރަންގަނޑު ދީފަ. އަދި އެއްފަހަރު މުއްސަނދިވީ އެ ވާހަކަ. ރަނގަޅަށް ކައިގެން އެ ދެމީހުންނަށް ޒަހަރު ލައިގެން ގެންދާށޭ ކާތަކެއްޗަށް. ކޮންމެއަކަސް މީނާ އެޔަށް ޢަމަލުތައް ޒީނަތްތެރިކޮށްދީފި ޝައިޠާނާ އޭނަ ރަނގަޅަށް ކައިގެން އަނެއް ދެމީހުންނަށް ހުރި ކާއެއްޗިއްސަށް ޒަހަރު ލައިގެން ގެންދިޔައިރު ކަމަކު ދާކަށް ނެތް ޝައިޠާނާ އަނެއް ދެމީހުން ހެއްލުންތެރި ކުރުވާފި. ކަލޭމެން ދެމީހުންގެ ހައްގެއް މީ. އޭނާ އައިމަ އޭނާ މަރާލާށޭ. އޭނާ މަރާލީމަ ކަލޭމެން ދެމީހުންނަށޭ މި ތިން ރަންގަނޑު އޮންނާނީ. އެމީހުން މިތިބީ އުފަލުން މީނާ އަންނާނެ ވަގުތެއްގެ އިންތިޒާރުގަ. މިކަލޭގެ އެތަނުން އެ ދެމީހުން މީނާ މަރާލާފި. މަރާލައިގެން އޭނާ ގެނަ ކާތަކެތި ކައިގެން މި ދެމީހުން ވެސް މަރުވެއްޖެ. ޖެހެން އައި ދުވަހު ޢީސާ ޢަލައިހިއްސަލާމް ހިތްޕުޅަށް އަރާވަޑައިގަތީ، މީނާޔާ މެދު ކަންތައް ހިނގައިދިޔަ ގޮތެއް ބަލާށޭ ވާނީ. ތިން ރަނގަޅު ހާދަ ބޮޑު އެއްޗެކޭ މީ. އެކަލޭގެފާނަށް އީމާންވެވަޑައިގެން ތިބި ޙަވާރިއްޔަ ބޭކަލުން. ޢީސާގެފާނު ފުރަތަމަ ވަޑައިގެންނެވި، އެކަލޭގެފާނު ގިނިކަންޏާ ވަޑައިގެންނެވި. ވަޑައިގެން ދިގު ދަތުރު ކުރައްވާ ވަޑައިގެން ބެއްލެވިއިރު ތިން މީހުން، ހަތަރު މީހުން މަރުވެފަ، ހަތަރު މީހުން މަރުވެފަ މި ތިބި ތިން ރަނގަޅު ދުރުގަ. އެކަލޭގެފާނަށް އެނގިވަޑައިގެންފި ދުނިޔެއާ ހެދި އުޅެން ހަދައިގެން، މި ރަނގަޅުތަކާ ހެދި އުޅެން ހަދައިގެން މީހުންނަށް ވެފައި ތިބި ގޮތްކަން ކަށަވަރޭ މީ. ތިމަން ކަލޭގެފާނަށް އީމާންވެގެން ތިބި ޙަވާރިއްޔަ ބޭކަލުންނަށް މި މަންޒަރު ދައްކައިފިނަމަ އެ ބޭކަލުންނަށް ޢިބްރަތަކަށް ވާނެ މިކަންތައް. ދެން ޢީސާ ޢަލައިހިއްސަލާމް ވަޑައިގަތީ، ވަޑައިގެން އެކަލޭގެފާނަށް އީމާންވެވަޑައިގެން ތިބި ޙަވާރިއްޔަ ބޭކަލުން ގެންނަވާ. އެބޭކަލުންނަށް އެ މަންޒަރު ދެކި އެބޭކަލުން ކީރިތި ކުރަން ފައްޓަވައިފި، ލޮލުން ކަރުނަ އަޅާ އެބޭކަލުން ކީރިތި ކުރަން ފައްޓަވައިފި. އެހިނދުގަ ޢީސާ ޢަލައިހިއްސަލާމް ވިދާޅުވި ބަސްފުޅަކީ، هكذا الدنيا تفعل بأهلها. މިއޭ ދުނިޔެ ބޭނުންވެގެން އުޅޭ މީހުންނާ މެދު ދުނިޔެ ކަންތައް ކުރާ ގޮތުގެ މިސާލަކީ. ދުނިޔޭ ކެހިވެރިކަން އެ ފެނިގެން ދަނީ. ދުނިޔޭގެ ޒީނަތަށް ހެއްލިގެން ނުދިޔުމަށް އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އެތަން އެތަން އާޔަތްތަކެއް އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފަ ވަނީ.